హాయ్ వెల్కమ్ టు షో సాయి ఫుడ్. ఈరోజు మన రెసిపీ వచ్చేసి సంక్రాంతి స్పెషల్ సకినాలు. ఫస్ట్ టైం చేస్తున్న వాళ్ళు కూడా చాలా పర్ఫెక్ట్గా చాలా ఈజీగా చేసే ప్రాసెస్ ఇప్పుడు చూసేద్దాం. దానికోసం మనం ముందుగా కొంచెం దొడ్డు బియ్యం ఒక 15 to 20 అవర్స్ వరకు నానబెట్టుకోవాలండి. మనకి రేషన్ బియ్యం అయితే పర్ఫెక్ట్గా వస్తాయి. ఇలా నానిన బియ్యాన్ని ఇలా వడపోసుకోండి. ఒక జల్లిగుల్లలో వేసేసి వాటర్ పోయేంత వరకు ఉంచుకోండి. తర్వాత ఒక కాటన్ క్లాత్ పైన బియ్యం అనేటివి ఇలా వేసేసేయండి. నేను 1/2 kg వరకు తీసుకున్నాను బియ్యంని. కొంచెం తడి ఆరేంత వరకు ఇలా క్లాత్ పైన పల్చగా పరిచేసి కొద్దిగా తడిపోయేంత వరకు ఆరబెట్టండి. ఎక్కువ అవసరం లేదు. అలా అని ఫ్యాన్ ఏం వేసి ఆరబెట్టకండి, తొందరగానే ఆరిపోతాయి. కొంచెం తడిపోయిన తర్వాత ఇలా మిక్సీ జార్లోకి వేసుకొని మనం పౌడర్ లాగా చేసుకోవాలి. దీన్ని ఇలా మిక్సీ పట్టుకున్న తర్వాత ఇలా జల్లించుకోండి. పిండిని సన్నం రావాలి, పిండి అనేది సాఫ్ట్గా రావాలి. ఇలా జల్లించుకొని పైన నూక అనేది వస్తుంది కదా, దాన్ని మళ్ళీ మిక్సీ జార్లో వేసుకొని మళ్ళీ మిక్సీ పట్టుకోండి. చూడండి, నేను పిండి మొత్తం ఇలా ప్రిపేర్ చేసుకున్నాను. ఇలా సాఫ్ట్గా రావాలి పిండి. చూడండి, మనం టచ్ చేస్తేనే పిండి చల్లగా సాఫ్ట్గా అనిపిస్తుంటుంది. ఇప్పుడు మనం దీంట్లోకి వాము 1 స్పూన్, నువ్వులు 1/4 కప్పు, మీకు నచ్చితే నువ్వులు ఇంకా ఎక్కువైనా వేసుకోవచ్చండి. దీంట్లోకి సాల్ట్ సగం చెంచా, నువ్వుల క్వాంటిటీని వాము క్వాంటిటీని పెంచుకోవచ్చండి. ఇవన్నీ కలిసేటట్టు ఒకసారి ఇలా కలిపేసుకోండి. ఇలా కలిపిన తర్వాత మనం కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ పిండిని తడుపుకుందాం. నేను ఫస్ట్ టైం చేస్తున్నాను. ఫస్ట్ టైం చేసినా నాకు పర్ఫెక్ట్గా వచ్చినట్టు అనిపించింది. పర్లేదు, బాగానే వచ్చాయి అనిపించింది. ఒకసారి మీరు కూడా ఒకవేళ ఫస్ట్ టైం చేస్తున్నట్టయితే ఏం టెన్షన్ పడకండి, చాలా ఈజీగానే వచ్చేస్తాయి. మనకు ఒక్కసారి రాలేదు అనుకుంటే 2-3 ట్రై చేస్తే చాలా ఈజీగానే వచ్చేస్తున్నాయి. చూడండి, ఇలా పిండిని తడిపి పెట్టిన తర్వాత ఒక 10 minutes వరకు పక్కన పెట్టేసేయండి. తర్వాత మళ్ళీ ఒకసారి తీసి పిండిని ఒకసారి ఇలా కలిపేసేయండి. చూడండి, పిండి అనేది మన చేతికి అతుక్కోదు, అలాగే బౌల్కి కూడా అతుక్కోదు, చాలా సాఫ్ట్గా వచ్చేస్తుంది. ఇప్పుడు మనం కొంచెంగా పిండి తీసుకొని ఇలా సకినాల్లాగా వేసేసేయండి. మీకు రాలేదు అని ఏం టెన్షన్ పడకండి, ఒక 2-3 వేస్తే అవే వచ్చేస్తాయి. ఇలా వేసిన పిండి కూడా ఏం వేస్ట్ కాదండి, మనం దాన్ని మళ్ళీ యూజ్ చేసుకోవచ్చు. చూడండి, కొంచెంగా పిండి తీసుకొని ఇలా సకినాల్లాగా వేసేసుకోండి రౌండ్గా. చూడండి, ఇలా వేసుకోండి. నేను కూడా ఫస్ట్ టైమే వేస్తున్నాను. ఇలా రౌండ్గా వచ్చేటట్టు చేయండి. మీకు ఒకవేళ ఇలా చేసేటప్పుడు కనుక విరిగిపోతే తీసేసి మళ్ళీ ట్రై చేయండి. ఆ పిండి ఏం వేస్ట్ కాదు, మళ్ళీ యూజ్ చేసుకోవచ్చు మనం. పిండి ఒకవేళ మెత్తగా అయింది అనిపిస్తే మీరు క్లాత్ పైన వేసేసేయండి. వాటర్ అనేటివి క్లాత్ అబ్జర్వ్ చేసుకుంటుంది కాబట్టి పిండి మనకు కరెక్ట్గా వస్తుంది. చూడండి, మిగతా పిండితో అన్నీ నేను ఇలా ప్రిపేర్ చేసేసుకున్నాను. ఇవి కొంచెం తడి ఆరనివ్వండి, ఎక్కువసేపు అవసరం లేదు. కొంచెం పైన తడి ఆరింది, ఇలా మనం ముట్టి చూస్తే పైన తడి ఆరిపోయినట్టు అనిపిస్తుంది కదా, అప్పుడు మనం స్టవ్ పైన ఒక ప్యాన్ పెట్టేసి, మనం చేతితో తీయకూడదండి వీటిని, ఏదైనా సాఫ్ట్ ప్లేట్తో కానీ ఇలా జలిగంటితో కానీ తీసుకోవాలి. చేతితో తీస్తే విరిగిపోతాయి. ఇలా ఆయిల్ వేడైన తర్వాత ఆయిల్లోకి నెమ్మదిగా ఇలా వదిలేసేయండి. మిగతా వాటిని కూడా ఇలాగే రెడీ చేసేసుకోండి. చూసారు కదా, చాలా సింపుల్గా ఈజీగా వచ్చేసాయి. సకినాలు అనేది పర్ఫెక్ట్గా వచ్చాయి. ఇలా వచ్చినందుకు నాకు కూడా చాలా హ్యాపీగా ఉంది. ఫస్ట్ టైం చేసిన పర్ఫెక్ట్గా వచ్చినందుకు ఎంతో క్రిస్పీ అండ్ టేస్టీగా వచ్చాయి. మీరు కూడా ఒకసారి ట్రై చేయండి, డెఫినెట్గా మీకు కూడా చాలా బాగా వస్తుంది. ఈ సంక్రాంతికి స్పెషల్గా మీరు సకినాలు చేసి మీ ఇంట్లో వాళ్ళకి పెట్టండి, వాళ్ళు కూడా చాలా హ్యాపీగా ఫీల్ అవుతారు, అలాగే ఇష్టంగా కూడా తింటారు. ఎంతో క్రిస్పీ అండ్ టేస్టీ సకినాలు రెడీ అయిపోయాయండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే ఒకసారి ట్రై చేసి మీకు ఎలా కుదిరింది అనేది కామెంట్లో నాతో షేర్ చేసుకోండి. అలాగే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. పిండి మెత్తగైందని ఏం బాధపడకండి, క్లాత్ పైన వేసేస్తే వాటర్ అబ్జర్వ్ చేసుకుంటాయి కాబట్టి పిండి పర్ఫెక్ట్గా అయిపోతుంది. అలా ట్రై చేసి చూడండి ఒకసారి. థ్యాంక్ యూ ఫర్ వాచింగ్.